వెల్కమ్ టు SM ప్రొడక్షన్స్ కవితా సిద్ధి. ఈరోజు మన రెసిపీ టొమాటో పుదీనా చట్నీ. చాలా సింపుల్, పైగా టేస్టీగాను ఉంటుంది. మీరు ఈజీగా చేసుకోవచ్చు. అయితే మొదలు పెడదామా? ముందుగా ఒక ఫ్రైయింగ్ ప్యాన్లో పల్లీలను వేయించుకోవాలి. అవి మంచి కలర్ వచ్చాక ఒక ప్లేట్లోకి తీసుకొని చల్లార్చుకోవాలి. ఇప్పుడు అదే ఫ్రైయింగ్ ప్యాన్లో నూనె వేసి కాస్తని పచ్చిమిరపకాయలు, వెల్లుల్లిపాయలు, ధనియాలు, జీరా, చింతపండు వేసి బాగా వేయించుకోవాలి. ఇందులో ఇప్పుడు పుదీనా యాడ్ చేసుకోవాలి. ఇదంతా బాగా వేయించుకున్న తర్వాత ఒక ప్లేట్లోకి తీసుకోవాలి. దీన్ని కూడా చల్లార్చుకోవాలి. ఇప్పుడు అదే ఫ్రైయింగ్ ప్యాన్లో నూనె వేసి టొమాటో ముక్కలు యాడ్ చేసుకోవాలి. కాస్త పసుపు వేసి బాగా కలుపుకోవాలి. ఒక 10 నిమిషాలు చాలా సింపుల్గా ఉంది కదా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.